잠바 주세요. 아빠도. 야, 텐트 빨리 쳐야 되겠다. 비 많이 오기 전에. 와, 멋있다. 웬만하면 여기로 내려가서 바닷물을 만지려고 했는데 내려갔다가는 어떻게 될 것 같나요? 추워. 우리 동생. 보셨다시피 바람이 너무 많이 불어가지고 저기 딴 곳으로 옮기려고 차를 탔어요. 진짜 추워. 추워. 이러다가 동사할지도 몰라. 쳐야 되겠다, 저 아저씨처럼. 바람이 이쪽에서 보니까 항상 이렇게 쳐야 돼, 우리. 여기 이렇게 백다운 할 거니까. 그치? 이쪽? 여기 와서도 이러네. 저기 있다가 여기 풀 쪽으로 옮겼는데 장난 아닙니다. 네, 아까 저기 있을 때보다는 좀 수월하게 진행되고 있어.
하자. 근데 사실은 그냥 와. 그럼 아빠 잘라줄게. 대박이다. 와. 맛있겠다, 그지? 자, 4조각? 아니, 3조각, 3조각 해서 2조각씩 먹으면 되겠다, 그지? 되게 부드럽겠다. 되게 맛있을 것 같은데? 맛있으면 다음에 사오자. 와. 야, 먹고 있어. 네? 야, 먹고 있어. 성게 젓갈로 먹을 수 있어? 젓가락 먹을 수 있어. 먹어. 어. 우와, 좋아. 맛있어. 그 정도야? 냄비 또 태웠다. 응? 엄마한테 또 이거 먹겠다. 어때? 맛있죠? 맛있어? 맛있어. 성게 맛있어. 맛있어? 응. 야, 취향적이야. 아빠도 하나. 응, 한번 먹어봐요. 이거 되게 괜찮은데? 응, 맛있어. 이거 대박이다. 응. 야, 덩치도 멋있고. 그치? 아, 너무 멋있다, 진짜. 모듬햄. 응. 맛있겠다, 이것도. 그치? 잘라고 부숴봐, 먹자. 네. 네. 아주 리액션은 무섭이 다 죽었어, 진짜, 리액션은. 그치? 웃어봐. 네. 좀 안 타네. 아니, 너무 따뜻해. 이렇게, 그지? 짠찍해야겠네. 탄 거 먹으면 엄마한테 뭐라 그래, 엄마가 또. 와. 대박이다, 그지? 맛있겠다. 응. 냠냠냠냠. 와. 돈 내려야 되겠다, 참, 그죠? 아, 이쪽 보면 되는구나. 됐어, 무서워. 이쪽 보면 돼. 우와, 되게 멋있어, 무서워. 키가 작아도 이렇게 보여. 무서워, 이쪽에 앉아, 이쪽. 되게 잘 보여. 여기서도 보여. 이건 약간 매콤하다. 초록 색깔이야? 자기야, 처음에 유튜브 시작했을 때, 그냥 우리 추억 남기고 나중에 보려고 하드 했다만 저장해 놓으면은 자꾸만 없어지고 그러니까. 그래서 유튜브 시작한 거였잖아. 근데 웃어봐. 안 들었냐, 아빠 말도? 네.
유튜브 시작하기에 어? 하드했다만 저장해놓으면 자꾸 잊어버리고 그러니까 유튜브는 안 지워지잖아, 그지? 그래서 유튜브 일단 나중에 우리 다 석영이랑 무섭이 다 컸을 때 응. 그때 보려고 추억 보려고 유튜브 시작한 건데 응. 그지? 무섭아. 응. 근데 어느덧 나는 맨 처음에 10명 구독자 됐을 때도 응. 되게 신기했어. 아니 왜 아빠 계정, 네 계정 해가지고 우리 5명이 했잖아, 구독자. 아니 4명이었잖아, 그지? 10명 됐을 때도 나는 솔직히 성경이나 무섭이가 부계정으로 가입했는 줄 알았거든. 근데 벌써 115명이야 오늘, 그지? 우리 여행 오면서, 응. 그지? 지금 지금은 아빠 못 봤어요. 몇 명이지? 오늘 통일전만대도 못 보고, 그지? 못 봤어. 아, 통일전만대 아빠가 정보를 오늘도 정동진도 가고 해변도 들리고 여기 왔는데 비가 딱 멈춰서 다행이었어요. 바람 많이 불어도, 그지? 응. 텐트도 좀 힘들게 치긴 했는데 응. 그래도 뭐, 그지? 이 정도면. 이따 먹고 싶은 게 있으면 또 얘기해. 아빠가 또 해줄게. 응. 어? 응. 내일 또 해안가도로 쫙 달려야지. 7번 국도. 응. 그지? 비가 와가지고 7번 국도로 못 오고 응. 여기 자동차 전용 도로로 왔거든. 올 때 응. 빨리 와서 텐트 쳐야 될 것 같아가지고 응. 내일은 해안가도로 한번 쫙 달려보자. 그렇게 집 가는 거야? 그렇게 하고 집으로 가려면 다시 또 올라가야 돼. 고속도로. 아빠. 아빠 오늘 운전을 아빠 차가 응. 3,000km, 3,300km 탔거든 지금. 응. 근데 아빠 차가 3,300km인데 오늘 탄 게 520km 탔어. 거기 돈 내야 되겠지? 뭐 어디에? 그 여기 근처에 있던 아쿠아리움? 아쿠아리움? 한번 가보고 내일 한번 가보자. 아쿠아리움 보고 싶어 무섭이? 아 그래 가야지. 귀여워. 가야지 그럼. 우리 아들이 가자면 가야지. 귀여워. 석이도 같이 가줄 거지? 갈 거예요. 아 그래 알았어. 100명 감사합니다. 아 대박. 무섭이도 리액션 다 죽었어 너 진짜. 야 아빠는 진짜 리액션 흥부자인데 아빠는, 그지? 어? 그지 흥부자인데. 저걸 왜 흥부자가 못됐을까? 놀부자인가? 응? 흥부자 아니면 놀부자지. 놀부. 야 아재 개그 좀 반응 좀 해줘. 후하하하. 하하하하. 이제 바닷가 가볼까 우리? 네. 가보자. 갑시다. 일어납시다.